แฮปปี้เบิร์ธเดย์ตัวเอง มื้อนี้ก็เลยเฮ็ดก๋วยเตี๋ยวลงวัด ช่วงนี้อยู่ที่วัดก็สิมีคนลงไปตกแต่งวัด แล้วก็ลงไปเตรียมเฮ็ดบุญพระเวสหลายขนาด เดือนนี้ทั้งเดือนเพิ่นก็สิลงไปวัดซุมื้อเลยเนาะ เพิ่นก็สิไปเบิ่งว่าอันใดพอเฮ็ดแหน่ อันใดที่ยังบ่เฮ็ดเพิ่นก็สิเริ่มเฮ็ดไปซุมื้อซุมื้อเลย ช่วงนี้ก็ตกแต่งสร้างมาเรียบร้อยแล้ว เครื่องร้อยเครื่องพันก็เฮ็ดเรียบร้อยแล้ว แต่ก็ยังเหลือหลายอย่างที่เฮายังบ่เฮ็ดเนาะ ส่วนการตกแต่งสถานที่ก็ยังบ่แล้ว ทางด้านโรงครัวเพิ่นก็สิเฮ็ดกับข้าวเลี้ยงซุมื้อซุมื้อเลย ยายวีก็คิดตั้งนานแล้วแหละว่าวันเกิดนี้สิเฮ็ดก๋วยเตี๋ยวลงทานลงไป แต่ความจริงแล้วก็ทานกับเพิ่นหลายเทื่อแล้วแหละ บ่ว่าสิเป็นของสดให้เพิ่นไปเฮ็ดกินเอาเอง หรือสิเป็นเงินก็มี ยายวีก็ได้ลงไปซอยเพิ่นจักเทื่อสองเทื่อนี่แหละเนาะ ไปเฮ็ดดอกไม้ แนวกินแต่ละมื้อเพิ่นก็กินแต่ข้าวเนาะ ก็ย้านเพิ่นเบื่อ ยายวีก็เลยเปลี่ยนบรรยากาศเฮ็ดก๋วยเตี๋ยวไปให้เพิ่นกิน วันนี้จะทำก๋วยเตี๋ยวหมูจ้าทุกคน ใช้เนื้อหมูประมาณ 4 โลด้วยกัน แล้วก็มีลูกชิ้นอีกประมาณ 3 โล แล้วก็ใช้เส้นเล็กทั้งหมด 10 กิโลด้วยกัน และก็มีเส้นหมี่นำ 3 กิโล แต่ว่ามื้อนี้ยายวีคิดว่าคนคงสิบ่หลายปานใด ก็เลยเว้ากับอีตาเวทว่าถ้าแม่นเส้นมันเหลือก็ไว้ให้เพิ่นผัดกินกับตำบักหุ่ง เพราะว่าตำบักหุ่งเพิ่นก็ตำซุมื้อซุมื้อ ตอนแรกยายวีใส่หม้อก๋วยเตี๋ยวใหญ่กว่านี้ ที่มันเป็นสองช่อง แล้วก็มีช่องลวกเส้นนำ แต่ว่ายายวีตั้งไฟเลยเนาะ หม้อกลับหัวจ้ะทุกคน จักมันหัวตอนใด ยายวีก็เลยเปลี่ยนเป็นหม้ออันนี้มาเนาะ แต่ว่ามันใหญ่เติบอยู่เด้อ ส่วนอีตาเวทลาวก็ซอยยายวีเจียวกระเทียมกากหมู บุญพระเวสบ้านของยายวีก็บ่ได้จัดโดนแล้วจ้ะทุกคน โดนอีหลีอีหลอ แต่ก่อนก็จัดทุกปีทุกปี สมัยยายวีเป็นสาวส่ำน้อยพู้น โดนคักพี่น้องเอ้ย 20 กว่าปีละมั้งที่เพิ่นบ่ได้จัด ปีนี้ก็เป็นปีแรกเนาะที่เพิ่นเริ่มจัดใหม่ เขาเจ้าก็เลยตื่นเต้นแหน่จักหน่อย พวกผู้เฒ่าผู้แก่บ่ว่าสิเป็นสาวส่ำน้อยหรือว่าคนอื่นๆ เพิ่นก็พากันสับเปลี่ยนกันลงวัดเนาะ ไปตกแต่งสถานที่ ไปเตรียมเครื่องพระเวส อันใดที่ยังบ่ได้หรือว่าอันใดได้แล้ว เพิ่นก็เฮ็ดไปเรื่อยๆ จ้ะทุกคน พวกเขาเจ้ามีความสุขขนาดเลย แต่ละคนก็ตื่นเต้นขนาดเลยจ้าทุกคน เดี๋ยวยายวีจะเก็บภาพบรรยากาศให้เบิ่งเด้อจ้า บางคนก็บอกว่าวันที่ 27 นี่บ่ต้องนอนเลยเด้อ เสร็จจากรำวงตีนโตนแล้วเพิ่นก็สิไปตีกลองเลงต่อ หรือบ่เพิ่นก็บอกว่าสิไปแห่กัลลอนนำ บางคนก็ตื่นเต้นในการฟ้อนรำขนาดเลย แล้วก็หาตัวนักแสดงเกิดขึ้นเนาะ บ่ว่าสิเป็นพ่อพญา แม่พญา หรือว่านางมัทรี แล้วก็ตาพราหมณ์นำเนาะ ยายวีว่าปีนี้ต้องม่วนแน่ๆ เลย เพราะว่าทุกคนนั้นให้ความร่วมมือแข่งขันกันขนาด แต่ละคนก็มอบหมายหน้าที่ให้กันและกัน ยายวีก็มีส่วนร่วมคือกันจ้า มีหน้าที่รับผิดชอบของการสอยดาว สอยดาวหรือว่าสอยซิมซี่นี่ยายวีรับผิดชอบเบิดเลย ตอนนี้ก็รวบรวมของรางวัลไว้หลายเติบแล้ว บ่ว่าสิเป็นหม้อหุงข้าว พัดลม เตาปิ้งย่าง หรือว่าสิเป็นรางวัลน้อยๆ กระจอกกระแจก โดยเฉพาะผ้าถุงพี่น้องเอ้ย หลายๆ ก๋วยเตี๋ยวของเฮาเสร็จเรียบร้อยแล้วจ้าทุกคน ป้า บัดนี้ไปกินก๋วยเตี๋ยวลงทานกันอยู่วัดพู้น เห็นว่าหม้อน้อยๆ แบบสีหั้นกะตักได้เป็นร้อยๆ ถ้วยพู้นเด้อ ยายวีก็ขนก๋วยเตี๋ยวลงวัดประมาณ 11 โมงพอดี ป้า บัดนี้จะพาทุกคนไปเบิ่งบรรยากาศในวัด ตอนนี้เพิ่นกำลังตกแต่งสถานที่ในวัด เหลียวไปทางใดก็งามๆ เนาะ เต็มไปด้วยดอกไม้ มาฮอดวัดเสร็จเรียบร้อยเนาะ คนที่รับก๋วยเตี๋ยวยายวีไปต่อก็คือเจ๊แร่ วันนี้เจ๊แร่จะให้บริการเองจ้าทุกคน ตอนนี้พวกเขาเจ้ากำลังร้อยดอกสะแบงอยู่ พี่น้องเอ้ย ดอกสะแบงยายวีเกิดมาก็ได้ยินแต่ซื่อ ยายวีก็เคยเห็นนี่แหละ มันคักขนาดเลยเนาะ สีแดงสวยสดใส แต่ว่าเพิ่นเอาดอกอันนี้มาเฮ็ดหลายๆ เพิ่นก็เอามาประดับบ่อนนั้นบ่อนนี้ เฮ็ดดอกไม้นำแหน่กะปานนั้น ในวัดหั้นปรากฏว่ามีแต่ดอกสะแบงเต็มไปเบิดเลยจ้า ถ้าแม่นผู้ใดยังบ่เคยเห็นดอกสะแบงก็มาเบิ่งอยู่วัดยายวีเด้อ หลายคัก ก๋วยเตี๋ยวลงทานของเราพร้อมเสิร์ฟแล้วจ้า นายกเพิ่นก็มากินนำเด้มื้อนี้ น้อยๆ สามคนนี่ก็มานำจ้า เห็นยายวีตรงไหนก็ต้องเห็นเด็กสามคนอยู่ตรงนั้น มื้อนี้คนอยู่วัดก็บ่หลายปานใดเนาะ ว่าบ่หลายก็ประมาณ 30 กว่าคนนี่แหละ ยายวีบ่ได้ลวกหมูมานำเนาะ ยายวีกะไว้แล้ว คันแม่นว่าหมูมันเหลือก็เอาไว้ถ้าผัดกับเส้นมื้อต่อไป อันนี้ครีเอเตอร์ดังบ้านข้อยเด้อจ้าพี่น้อง พู้นน่ะ เพิ่นกินก๋วยเตี๋ยว ถ้วยเพิ่นก็บ่เอาเด้ เพิ่นบอกว่ามันบ่อิ่มเนาะ มันต้องกะละมังใหญ่ๆ แบบนี้ถึงจะอร่อยละว่า ส่งก๋วยเตี๋ยวลงทานเสร็จเรียบร้อยแล้ว ยายวีก็จะกลับบ้าน พี่น้องเอ้ย ก่อนกลับก็จะพาทุกคนมาดูดอกไม้ เพิ่นสิเฮ็ดเพิ่มเข้าไปอีกตั้งเท่าใดต้น ยังบ่แล้วดีเลยจ้า ค่ำมาแลงมาอีตาเวนลาวก็วนกับการเฮ็ดกับข้าว มื้อนี้วันเกิดเมียเพิ่น เพิ่นบอกว่าสิจัดให้เต็มที่ว่าซั่น แล้วก็สิเฮ็ดยำปลาดุกฟู แล้วก็สิมีปิ้งย่างหมู แล้วก็จะมีอบเนื้อด้วย แล้วก็สิมีก้อยลิ้นงัวนำจ้าพี่น้อง บอกลาวว่าบ่ต้องเฮ็ดหลายดอก เฮ็ดน้อยๆ ก็พอ คันเฮ็ดน้อยไผย้านบ่อิ่มเนาะ ญาติพี่น้องก็สิมาหลายแหน่จักหน่อย เอ้า จัดไปเฒ่าเอ้ย แล้วแต่เจ้า ถึงเวลาเป่าเค้กแล้วครับ วันนี้เค้กของยายวีมีทั้งหมด 3 ปอนด์ด้วยกัน สามก้อนพี่น้องเอ้ย จักเอามาแต่ไส จักผู้ใดซื้อให้แหน่ ยายวีก็ซื้อมาปอนด์น้อยๆ ปอนด์เดียวเองจ้าทุกคน ว่าสิให้เด็กน้อยเป่าก็พอ แต่ว่าค่ำมาก็จักว่ามาแต่ไส ตั้งสองก้อนบักใหญ่เอาโลด ถืกใจเด็กน้อยคัก มื้อนี้เป่าคนละอันเลยจ้า เด็กๆ สนุกสนานมาก เป่าเค้กสองครั้งสามครั้งเลย ครั้งนี้ไม่ได้แย่งกันเป่า ถูกใจน้องอ้วนมาก พุ้นเป่าก็บ่ถืกฮอดเทียนได้หม้อน้อยๆ อันนี้ ขอบคุณลูกหลานหลายๆ เด้อที่ให้ความสำคัญของวันเกิดยายวี ขอบคุณมากที่สุดก็คือสามีของข้อยเอง อีตาเวท รักนะ จุ๊บๆ